నాకు నేను ప్రెస్ మీట్ లో ఎవరో ఎందుకు ఆ జర్నలిస్ట్ నాగేంద్ర ఈ ఆస్క్ మీ వై డిడ్ యూ డూ దిస్ క్యారెక్టర్, ఎందుకు ఈ క్యారెక్టర్ చేశారు అని అడిగారు. నాకు శేఖర్ కమల గారు ఈ సినిమా చెప్పడానికి వచ్చినప్పుడు దీపక్ క్యారెక్టర్ చెప్పారు, అఫ్కోర్స్ హోల్ ఫిల్మ్ చెప్పారు. దీపక్ క్యారెక్టర్ చుట్టూ అన్ని క్యారెక్టర్స్ తిరుగుతున్నాయి. దట్ సీమ్స్ టు బి ద అది ఒక పివిటల్ పాయింట్, ఐ మీన్ సెంట్రల్ పాయింట్. ఈ సినిమా నా సినిమా కదా అందుకుని చేశాను అని చెప్పారు. దాన్ని తీసుకెళ్లి మన వెబ్సైట్స్ వాళ్ళు, సోషల్ మీడియా వాళ్ళు సినిమా ముందు శేఖర్ కమల సినిమా అంటున్నాడు, సినిమా రిలీజ్ అయిన తర్వాత ఇది నా సినిమా అంటున్నాడు అని దీని మీద మీన్స్ చేసి అది చేసి పంపారు. మళ్ళీ చెప్తున్నాను, ఈ సినిమా దేవా సినిమా, దేవా సినిమా, నాట్ బలి సినిమా, దేవా సినిమా. దిస్ ఫిల్మ్ ఇస్ దీపక్ సినిమా. ఈ సినిమా సమీర సినిమా, ఈ సినిమా ఖుష్బూ సినిమా, ఈ సినిమా ఖేలు సినిమా. It's everybody's film, but most of all it belongs to Shekhar Kamala.